อยแต่บุญมาค้ำ คันบ่ทำกะบ่แม่น คอยแต่บุญส่งยู้ มันสิได้แม่นฮ่อมใด คือเฮามีอาหารไว้ บ่เอากินมันบ่อิ่ม มีลาบคันบ่เอาเข้าคุ้ย ทางท้องบ่ห่อนเต็ม นี่คือผญาสอนคนทั่วไปจากหนังสือผญาอาจารย์สำลี ลักษณ์สุธี เพิ่นแบ่งไว้หลายประเภท คันผญาสอนข้าราชการผู้นำ เพิ่นว่าไว้จั่งซี้ครับ ขุนหาญห้าวครองเมืองจั่งเฮืองฮุ่ง ขุนขี้คร้านหรือว่าขุนขี้ย้านครองบ้านบ่ฮุ่งเฮือง ส่วนผญาสอนนักปราชญ์ราชครู สอนผู้มีความรู้วิญญูชนต่างๆ เพิ่นเปรียบเทียบไว้ว่า คันแม่นมีความรู้เต็มพุงเพียงปากกะตามถอน คันแม่นสอนตัวเองบ่ได้ ไผสิย้องว่าดี ซั้นเด้ ส่วนผญาสอนพระสงฆ์องค์ข้าเจ้าก็มีคือกัน คันแม่นสงฆ์ข้าเจ้าบ่ถือครองคำสวด แม่นสิบวชฮอดเฒ่าบุญเจ้าก็บ่มี เพิ่นว่า มีฮอดผญาสอนเจ้าฟ้ามหากษัตริย์ เพิ่นยกตัวอย่างไว้ว่า เป็นกษัตริย์สร้างมีธรรมนำส่อง ทศพิธราชธรรมค้ำยู้ สู้ไว้อย่าถอยครับ นี่ก็คือตัวอย่างผญาสอน มีหลากหลายรูปแบบในหนังสือเล่มนี้ หลายคนมักสิถามครูนนท์ว่า เอ๊ะ อยากสิฝึกผญาเนี่ย ไปเอามาแต่ไส ที่จริงแล้วเนี่ยในออนไลน์ก็หลายครับ เสิร์ชกูเกิล AI ก็มี บ่อึดบ่อยาก แต่คันผู้ใดอยากได้หนังสือในมือครูนนท์นี่ก็มีคือกัน แล้วก็ผญาส่วนหนึ่งก็เป็นครูพักลักจำนี่ล่ะ ฟังนำครูบาอาจารย์ในเนี่ย ในช่องในหยังนี่ ในออนไลน์นี่ก็บ่อึดบ่อยากคือกันครับ เฮียนฮู้กันไว้ สืบสานพ่อแม่ครูบาอาจารย์เพิ่นรจนาไว้ ผญาธรรมคำสอนของคนโบราณอีสานก็ฝากไว้